క్యాన్సర్ ట్రీట్మెంట్ లో గడిచిన 10 ఏళ్లుగా రసాయన ఆయుర్వేద ట్రీట్మెంట్ అందిస్తూ ఎందరికో కొత్త జీవితాన్నిచ్చింది పునర్జన్ ఆయుర్వేద అండ్ సిద్ధ హాస్పిటల్, హైదరాబాద్. ఇది కాకుండా అక్యుప్రెషర్ అంటాం. అక్యుప్రెషర్ అంటే మన పామ్స్ అండ్ సోల్స్లో మన బాడీలో ఉండేటువంటి ఆర్గన్స్ అన్నీ కూడా రిప్రజెంట్ అయ్యి ఉంటాయి. వాటిని మనం ప్రెస్ చేయడం వల్ల ఇంటర్నల్ ఆర్గన్ స్టిమ్యులేట్ అవుతుంది. సపోజ్ మీకు హెడేక్ ఉంది. హెడేక్ ఉంటే ఏం చేస్తారు చాలామంది? శారిడాన్ ట్యాబ్లెట్ తీసుకుంటారు, లేకపోతే క్రోసిన్ తీసుకుంటారు, పారాసిటమాల్ తీసుకుంటారు. దాని ఎఫెక్ట్ ఎంత ఉంటుందండి? 5 to 6 hours. గమనించారు లేదా? మీకు తగ్గిపోయిన తర్వాత ఈసారి డబుల్ ఇంటెన్సిటీలో వస్తుంది. ఎందుకంటే అప్పటిదాకా దాన్ని అణిచిపెట్టారు కాబట్టి. మేమేం చెప్తామంటే ఆక్యుప్రెషర్ వాడండి అంటాం. ఇది హెడ్ పాయింట్, బ్రెయిన్ పాయింట్. దీన్ని ప్రెస్ చేయాలి. దీన్ని ప్రెస్ చేస్తూ రిలాక్స్. అక్కడికి బ్లడ్ సర్క్యులేషన్ పంపింగ్ ఎఫెక్ట్లో ఉండాలి. అలా జస్ట్ రిలాక్స్గా కూర్చొని మీరు ఒక 5 to 10 minutes స్టిమ్యులేట్ చేయండి. మీ హెడేక్ ఉండదు, మాయమైపోతుంది. ట్యాబ్లెట్ వేసుకుంటే ఎలా పోతుందో అలా పోతుంది. ఇప్పుడు బ్యాక్ పెయిన్ ప్రాబ్లం మనం తీసుకుంటే ఇక్కడ బ్యాక్ పాయింట్ ఉంటుంది. సో మనము పెయిన్ అనిపించినప్పుడు ఇక్కడ ప్రెస్ చేస్తూ దాన్ని రిలాక్స్ చేయండి. జస్ట్ ఐస్ క్లోజ్ చేయండి, వదిలేండి. బ్యాక్ పెయిన్ సంగతి వదిలేసేయండి. మీరు అసలు మీకు ఉందన్న సంగతి మర్చిపోండి. జస్ట్ రిలాక్స్ అవుతూ కౌంట్ చేసుకోండి. దాన్ని లెక్క పెట్టి 24 times ప్రెస్ చేయండి. మీ బ్యాక్ పెయిన్ పోతుంది. మీరు లేచి నడుస్తారు. అప్పుడు దాకా సివియర్ పెయిన్ అన్నవాళ్ళు. ఓకే. అలాగే నెక్ పెయిన్ అంటే నెక్ పాయింట్ ఇక్కడ ఉంటుంది. సో దాన్ని స్టిమ్యులేట్ చేయాలి. స్టిమ్యులేట్ చేసి రిలాక్స్ చేస్తూ ఉండాలి. నెక్ పెయిన్ తగ్గిపోతుంది. నీ పెయిన్, మన బాడీలో ప్రతి పాయింట్ కూడా సోల్స్లో ఉంటుంది. పామ్స్లో ఉంటుంది. అలాగే సోల్స్లో కూడా, పాదాల్లో కూడా ఉంటుంది. కాకపోతే ఏంటంటే నడుం కన్నా కింద ఉండే వాటికి, ఇప్పుడు మోకాలు నొప్పి అనుకోండి, పాదాల్లో ఉండే పాయింట్ చాలా ఎఫెక్టివ్ పనిచేస్తుంది. ఎందుకంటే డిస్టెన్స్ దగ్గర ఉంటుంది కాబట్టి. చేతులు పనిచేయదు, అంటే పనిచేస్తుంది కానీ టైం తీసుకుంటుంది. అదే అబోవ్ నావల్ ఉందనుకోండి, వాటికి హ్యాండ్స్ బాగా పనిచేస్తాయి. అందుకని ఈ ఆక్యుప్రెషర్ పాయింట్ స్టిమ్యులేట్ చేస్తాం. సుజుక్ అంటారు. సుజుక్ అంటే డిఫరెంట్ సీడ్స్ వాడతాం. దాని పాయింట్స్ వేరే ఉంటాయి. ఇప్పుడు మీకు కిడ్నీ ప్రాబ్లం ఉందనుకోండి, సోయాబీన్స్ వాడతాం, లేదా రాజ్మా వాడతాం. అలా కాకుండా డయాబెటీస్ ఉందనుకోండి, డయాబెటీస్ ఉన్న వాళ్ళకి పెసరపప్పు వాడతాం. అలా కాకుండా స్పైన్ ప్రాబ్లం ఉన్న వాళ్ళకి బక్వీట్ సీడ్స్ అని ఉంటాయి. అంటే సీడ్ ఎఫెక్ట్ కూడా ఉంటుంది. లైవ్ అంటే సీడ్ అంటే దాంట్లో నుంచి మొక్క వస్తుంది, గుర్తుపెట్టుకోండి, అంత పవర్ ఉంది. సో ఆ సీడ్స్ వాడి ఎక్కడైతే రిమోట్ పాయింట్, దానికి కూడా స్పెషల్ పాయింట్స్ ఉంటాయి. దానికి ఏం చేస్తామంటే బ్యాక్ పెయిన్కి ఇక్కడ ఉంటాయి పాయింట్స్, సుజుక్ పాయింట్స్ అంటారు వీటిని. ఇక్కడ మేము పెడతాము, ప్లాస్టర్ వేసేస్తాము, దాన్ని ప్రెస్ చేస్తారు. గంటకి 10-15 నిమిషాలు దాన్ని ప్రెస్ చేస్తూ కూర్చున్నారంటే మీ చేయి అక్కడికి వెళ్ళిపోవాలి. దాన్ని ప్రెస్ చేయడం వల్ల మన నడుము దగ్గర పెయిన్ తగ్గిపోతుంది, ఆటోమేటిక్గా తగ్గిపోతుంది వాళ్ళే. అందుకే మా దగ్గర వచ్చే పేషెంట్లు 3 రోజుకి నొప్పి తగ్గిపోయింది, నేను వెళ్ళిపోతానంటారు. అందుకని కాదురా బాబు, అది సుజుక్ ఇవ్వడం వల్ల మీకు ఉంది, అది పూర్తిగా క్లియర్ కాలేదని చెప్పి వాళ్ళని కన్విన్స్ చేసి మళ్ళీ ఉంచుతాం అనమాట. అందుకని సుజుక్ థెరపీ చాలా ఎఫెక్టివ్. ఇవన్నీ సెల్ఫ్ హెల్ప్ థెరపీస్. మీరు డాక్టర్ని అడగకుండా ట్యాబ్లెట్ ఎలా తీసుకుంటారు? ఇవి నేర్చుకుంటే డాక్టర్ దగ్గరికి వెళ్ళకుండా మీరే తీసుకోవచ్చు. ఇది కాకుండా కైరోప్రాక్టిక్ మ్యానిపులేషన్స్ అంటాం. స్పైన్లో పెయిన్ వల్ల మనం మూమెంట్ తగ్గించేస్తాం. నడువు నొప్పి అనుకోండి, కొన్ని మూమెంట్స్ ఆపేస్తాం. స్పీడ్గా నడవు, మెట్లు ఎక్కము, దిగము, ముందు కొంగము, తిరిగి లేచేటప్పుడు కూడా జాగ్రత్తగా లేస్తాము, ఎప్పుడు కూర్చొనే ఉంటాము, నొప్పి వస్తుంది కదా. దానివల్ల ఏమవుతుందంటే బోన్స్ ఇలా ఉంటాయి, మధ్యలో ఫైబర్స్ ఫామ్ అవుతాయి, ఆర్టికులేషన్స్ అంటారు వాటిని. అవేం చేస్తాయంటే అసలే కదలకుండా ఉంది, ఇంకా కదలకుండా చేస్తాయి, మూమెంటే రానివ్వు, ఈ ట్విస్టింగ్ మూమెంట్ పోద్ది. మేమేం చేస్తామంటే స్పైన్ని ఒకసారి చెకప్ చేసి ఎక్కడైతే ఆర్టికులేషన్స్ ఎక్కువ ఫామ్ అయ్యాయి, ఎక్కడ డిస్క్ బల్జ్ అనేది ఎక్కువ ఉందో చూసి వాటిని బ్రేక్ చేస్తాం, ట్విస్ట్ చేస్తాం బాడీని. హ్యాండ్స్తో మేమే చేస్తాం. దానివల్ల ఆర్టికులేషన్స్ బ్రేక్ అయిపోతాయి, ఫ్రీ నార్మల్ మూమెంట్ వచ్చేస్తుంది. ఎంత సివియర్ పెయిన్ ఉన్న వాళ్ళైనా సరే ఆ కైరోప్రాక్టిక్ మ్యానిపులేషన్ ఇవ్వడానికి 10 నిమిషాలు పడుతుంది, సెట్ అయిపోద్ది. సార్ తగ్గిపోయింది సార్ నొప్పి అంటారు. సో ఇది కూడా చాలా ఎఫెక్టివ్ పనిచేస్తుంది. అలాగే ఆస్టియోపతి అంటారు. లోకల్గా స్పైన్ దగ్గరే ఉన్నటువంటి ఆ స్కానిలే మజిల్స్ అంటారు. అంటే చిన్న వర్టిబ్రల్ మజిల్స్, స్కాలినైన్ చిన్న మజిల్స్ ఉంటాయి. వాటిని రిలాక్స్ చేయడం, దానికి ఇచ్చేటువంటి సపోర్ట్ ఇచ్చేటువంటి టెండాన్స్ ఏవైతే ఉన్నాయో, ఇప్పుడు బోన్స్ ఇలా ఉంటాయండి, దగ్గరకు వస్తాయి, మన డిస్క్ అనేది వెనక్కి వస్తుంది. ఈ బోన్స్ వెనక్కి రావాలి, వెనక్కి వస్తే డిస్క్ లోపలికి పోతుంది, అది రాకనే ప్రాబ్లం. దీనికి సపోర్ట్ ఇచ్చేటువంటి టెండాన్స్ ఉంటాయి, అవి లూజ్ అయిపోయి ఉంటాయి. వాటిని టైట్ చేస్తాం మేము ఆస్టియోపతిలో. దాంతో ఆటోమేటిక్గా రిట్రాక్ట్ అవుతుంది, ఇది లోపలికి వెళ్ళిపోతుంది. ఓకే, ఇది ఆస్టియోపతి. ఇది కాకుండా వాటర్ థెరపీస్ ఉంటాయి మా దగ్గర. స్పైనల్ స్ప్రే అంటారు. పడుకుంటే స్పైన్కి వాటర్ కొడుతుంది,
సో అది అనస్థిషియా లాగా పనిచేస్తుంది. అది కాకుండా వర్ల్పూల్ బాత్ అంటారు, ఒక బావిలాగా ఉంటుంది, దాన్ని దిగుతారు, మొత్తం అన్ని వైపుల నుంచి వాటర్ వస్తాయి అన్నమాట. దానివల్ల బ్లడ్ సర్క్యులేషన్ పెరిగి నర్వ్ సిస్టమ్ పనిచేస్తుంది. అలాగే అండర్ వాటర్ మసాజ్ పడుకుంటారు, మొత్తం అన్ని వైపుల నుంచి జెట్లు వస్తాయి. ఇది కాకుండా డౌచ్ థెరపీ అంటారు, ప్రెషర్ గన్ లాగా అప్లై చేస్తాము. సర్క్యులర్ జెట్ అంటారు, 3 వైపుల నుంచి వాటర్ నిల్చుంటే పర్సన్కి వస్తాయి, ఇవి ఉంటాయి. అండ్ విచీ షవర్ అంటారు, పర్సన్ పడుకుంటే పైన నుంచి రెయిన్ డ్రాప్ మసాజ్ అంటారు దాన్ని. ఇవన్నీ కూడా నర్వస్ సిస్టమ్ మీద, బ్లడ్ సర్క్యులేషన్ మీద, మస్కులర్ సిస్టమ్ మీద, మీ స్పైనల్ సిస్టమ్ మీద పనిచేస్తాయి. సో తిమ్మిళ్ళు ఎక్కడాలు, లాగడాలు, ప్లస్ మండడాలు, ప్లస్ చీమలు బాకినట్టు ఉండడాలు, పిన్నుతో కూర్చుని, ఇవన్నీ డిఫరెంట్ సిమ్టమ్స్ అనమాట. ఇవన్నీ కూడా సెట్ అయిపోతాయి దాంతో. ఈ హైడ్రోథెరపీ ట్రీట్మెంట్స్ ఉంటాయి. మడ్ థెరపీ అంటారు, మడ్ బాత్స్ ఇస్తాం మేము. నేచర్కి ఫేమస్, మట్టి పెట్టేసి ఆ ఫోటోలు పెడుతుంటారు జనాలు. దానివల్ల స్కిన్ అనేది బ్లడ్ సర్క్యులేషన్ ఎక్కువ ఇంప్రూవ్ కావడం వల్ల టాక్సిన్స్ ఎక్కువ క్లియర్ అయిపోతూ ఉంటాయి. అది పనిచేస్తుంది. లోకల్ కూడా ఇస్తాం, లోకల్ మడ్ అప్లికేషన్ చేసి డ్రై అయిందాక ఉండమని చెప్తాం. గోమూత్ర థెరపీ అని చెప్పిస్తాం ఇక్కడ మేము. ఆవు ఉంటుంది ఫ్రెష్, దాని మూత్రం తీసి దాన్ని కాస్త ప్రాసెస్ చేసి దాన్ని అప్లై చేస్తాం స్కిన్ మీద. స్కిన్ డిసీజెస్ ఉన్నవాళ్ళు, ఈ బ్యాక్ పెయిన్ ఉన్న వాళ్ళు కూడా పనిచేస్తుంది. ఓజోన్ థెరపీ అని చెప్పి వాడతాం. ఫ్రెష్ ఓజోన్ జనరేటర్ ఉంటుంది, దాన్ని లోకల్గా ఎక్కడైతే మీకు డిస్క్ అనేది బల్జ్ లాగా ఉంటుందో అక్కడ అప్లై చేస్తాం. ఓజోన్ అబ్జర్వ్ చేసుకుంటుంది బాడీ ఎక్స్టర్నల్గా. సో అక్కడికి వెళ్తే అదేం చేస్తుందంటే బయటకు వచ్చిన డిస్క్ని షింక్ చేస్తుంది. ఇది వాడతాం. ఇది కాకుండా హెర్బల్ థెరపీ, హెర్బ్స్ నూరేసి నైట్ పడుకునేటప్పుడు కానీ, ప్లస్ కొంతమందికి డే టైంలో కూడా ఇస్తాం. కొన్ని హెర్బ్స్కి కొన్ని స్పెసిఫిక్ టైం అని కాదు, దాని యాక్షన్ ఉంటుంది, పెయిన్ లాగేస్తూ ఉంటుంది. సో అటువంటివి నూరేసి పట్టులాగా వేసి పడుకోబెడతాం వాళ్ళని. పడుకునేటప్పుడు నొప్పి ఉంటుంది, పొద్దున్న లేచకి నొప్పి పోతుంది, అది లాగేస్తుంది. సో ఈ హెర్బల్ థెరపీస్ ఉంటాయి. ఇవి కాకుండా కొన్ని స్పెసిఫిక్గా ప్యాచ్ లాంటివి ఉంటాయి, అంటే అరోమాథెరపీ ప్యాక్ లాగా మేము అప్లై చేసేసి దాన్ని పెడతాం. అరోమా ఆయిల్ ఏం చేస్తుంది, బ్లడ్ సర్క్యులేషన్ ఇంప్రూవ్ చేసి మజిల్స్ని రిలాక్స్ చేస్తుంది, నర్వ్స్ని పూర్తిగా రిలాక్స్ చేస్తుంది, అసలు నొప్పి అనేది ఉండదు. ఇన్ని రకాల థెరపీస్ ఇక్కడ ఇస్తాం. ఓన్లీ బ్యాక్ పెయిన్, నెక్ పెయిన్కి యోగా చేయిస్తూ, స్ట్రెంత్ ఎక్సర్సైజ్ చేయిస్తూ, ఫుడ్లో మెయిన్ కేర్ తీసుకుంటాం. ఎందుకంటే మనం చెప్పుకున్నట్టు ఈ పొట్టు పోతూ ఉంటుంది, అందుకని మా దగ్గర బ్రౌన్ రైస్ పెడతాం. కంపల్సరీ బ్రౌన్ రైస్ తినాలి అందరూ. అలాగే అన్ని పప్పులు ఏదైనా వాడినా కానీ పొట్టుతోనే వాడతాం. మా దగ్గర పప్పు చేస్తే అది ఎల్లో కలర్ ఉండదు, గ్రీన్ కలర్ ఉంటుంది. ఇది కాకుండా ఎండ, ఇక్కడ ఓపెన్ ప్లేస్ కాబట్టి ఎండలో కూర్చొని విటమిన్ డి అబ్జార్ప్షన్ ఎక్కువ చేసుకోండి అని చెప్తాము. స్పెషల్గా ఆయిల్స్ ఉంటాయి వీళ్ళకి. ఆ ఆయిల్స్ని ఏం చేస్తామంటే అరోమాథెరపీ ఆయిల్స్ని తీసుకొని కలర్ థెరపీ బాటిల్స్ ఉంటాయి, దాంట్లో పోసి ఎండలో పెడతాం. ఆ వాటర్ ఛార్జ్ అవుతుంది, అది ఎక్కువ విటమిన్ డిని అబ్జర్వ్ చేస్తుంది. దాంతో మసాజ్ చేయడం, దాంట్లో వాటర్ ఛార్జ్ చేసి ఆ వాటర్ తాగడం. ఇప్పుడు మీకు పెయిన్ ఉందనుకోండి, రెడ్ కలర్ ఎక్కువ వాడాలి మీరు, రెడ్ కానీ ఆరెంజ్ కానీ ఎక్కువ వాడాలి. అంటే బట్టలు కావచ్చు, అండర్ గార్మెంట్స్ కావచ్చు, ప్లస్ మీరు ఇంట్లో బెడ్షీట్స్ కావచ్చు, టవల్స్ కానీ, మీరు పడుకునే రూమ్లో బెడ్ ల్యాంప్ కానీ రెడ్ కలర్ కానీ ఆరెంజ్ కలర్ కానీ అంటే మీ నొప్పి తగ్గుతాయి. అదొక థియరీ. అందుకని రెడ్ కలర్ వాటర్ ఛార్జ్ చేస్తాం, ఆ వాటర్ని మెడిసిన్ లెక్కిస్తాం వాళ్ళకి. ముఖ్యంగా సంజీవినిలో చేసేది ఆల్కలైన్ వాటర్ ఎక్కువ తాగిస్తాం వాళ్ళ చేత. అంటే మనం తాగేటువంటి వాటరు 7 కన్నా తక్కువ ఉంటుంది చూడండి, కావాలంటే ఏదైనా pH మీటర్ ఉంటే చెక్ చేసుకుంటే 7 కన్నా బిలో ఉంటుంది అసిడిక్ వాటర్ మనం తాగేది. మనం ఎప్పుడైతే అసిడిక్ వాటర్ తాగుతామో మన బాడీలో ఇన్ఫెక్టివ్ కండిషన్ ఎక్కువ పెరుగుతుంది. బయట నుంచి ఇన్ఫెక్షన్స్ రాలక్కర్లేదు, మన బాడీలోనే ఉంటాయి ఇన్ఫెక్టివ్ ఏజెంట్స్. మన రెసిస్టెన్స్ పవర్ ఎప్పుడు డౌన్ అయిపోతుంది అప్పుడు వస్తుంది. ఎందుకంటే క్యాన్సర్ అనేది రేర్గా రాదు, మనకు తెలియకుండానే కొన్ని 100 సార్లు క్యాన్సర్ అటాక్ వచ్చి తగ్గిపోతూ ఉంటుంది బాడీలో. ఎప్పుడైతే మన ఇమ్యూన్ సిస్టమ్ అనేది మనకు నెగిటివ్గా పనిచేస్తుందో అప్పుడు క్యాన్సర్ వస్తుంది. ఎప్పుడు వస్తుంది, అసిడిక్ కండిషన్ పెరిగినప్పుడు. మేము క్యాన్సర్ వచ్చే వాళ్ళకి కూడా ఇక్కడ హైలీ ఆల్కలైన్ వాటర్ ఇస్తాం, వాళ్ళకి తాగిపిస్తాం. వాళ్ళ రీడింగ్స్ తగ్గుతూ వస్తాయి 42 డేస్లో. సో అందుకని ఆల్కలైన్ వాటర్ ఎక్కువ ఇస్తాం ఇక్కడ తాగడానికి కానీ, దాన్ని అప్లై చేయడానికి కానీ, ఇవన్నీ ఉంటాయి. సో ఇన్ని రకాల థెరపీస్ ఇస్తాం, డైలీ అవుతాయి ఇవన్నీ నేను చెప్పినవన్నీ. ప్రతి ఒక్కరికి ఇస్తాం, కంపల్సరీ తీసుకోవాలి వాళ్ళు. అందుకని పొద్దున్న నుంచి సాయంత్రం వరకు 8 to 10 అవర్స్ ట్రీట్మెంట్ ఉంటుంది ఇక్కడ. బయట కూడా ఇవన్నీ దొరుకుతాయి, కానీ ఫిజియోథెరపీ కంటే ఫిజియోథెరపీకి వెళ్ళాలి, యోగా సెక్షన్కి మళ్ళీ వెళ్ళాలి, అక్కడి నుంచి మళ్ళీ పంచకర్మకి వెళ్ళాలి. ఇలా వెళ్ళాలంటే ఒక 10 సెంటర్లు తిరిగితే మీకు ఈ థెరపీలన్నీ ఉంటాయి. సో వాళ్ళ పెయిన్ తగ్గుద్దేమో కానీ ఈ 10 సెంటర్లు పెరగడం అయితే పెరుగుతుంది. మా దగ్గర సంజీవనిలో ఏంటంటే అన్నీ ఒకేసారి అప్లై చేస్తాం కాబట్టి రిజల్ట్స్ అక్యురేట్గా ఉంటాయి. ఈవెన్ సర్జరీ చేస్తామని చెప్పిన కేసులు కూడా మేము టేకప్ చేస్తాం, వితౌట్ సర్జరీ నార్మల్ చేస్తాం. కాకపోతే కాళ్ళు చేతులు పడిపోవద్దు, ఎందుకంటే ఆ డిస్క్ బయటకు వచ్చి నర్వ్ కట్ అయిపోతుంది.
చాలామంది. దట్ ఈస్ ద 4th స్టేజ్ అంటాం. ఆ స్టేజ్కి వచ్చినప్పుడు కాలు ఇడ్చుకుంటూ తిరగడం, రిస్ట్ డ్రాప్ అంటారు, చెయ్యి ఇలా పడిపోతుంది, మెడ పక్కకు వాలిపోతుంది, మూతి పక్కకు పోతుంది. ఇటువంటి కండిషన్ వచ్చేస్తే మేము ఏం చేయలేం, ఎవరు ఏం చేయలేరు, ఈవెన్ డాక్టర్స్ కూడా ఏం చేయలేరు. సర్జరీ అంటారు కానీ అది కూడా కొంచెం రిస్కీ ప్రాసెస్. కొన్నిసార్లు అంటే ఎవరు నర్వ్ కట్ చేయరు, కానీ చేసే ప్రాసెస్లో పొరపాటున నర్వ్ ఏదైనా కట్ అయిపోయింది అనుకోండి పెరాలసిస్ వస్తుంది. అందుకని మేము బ్యాక్ పెయిన్, నెక్ పెయిన్ మీకు వచ్చినప్పుడు ముందు మమ్మల్ని కలవండి. సర్జరీ అని చెప్తే సంజీవినికి రండి. సంజీవిని తగ్గించలేము అంటే అప్పుడు సర్జరీకి వెళ్ళండి. సర్జరీయా సంజీవిని చేద్దాం. సో అందుకని బ్యాక్ పెయిన్, నెక్ పెయిన్కి 100% ట్రీట్మెంట్ సంజీవిని మేము ఇస్తున్నాం.